মারিয়া, কিতা খবর, বালা নি? অয় বালা, তুমার কিতা খবর? আছি বালা। তে তুমারে একটা কথা কইতাম আছলাম। কিতা? কওছেন। আচ্ছা, কিতা কইতাম কও চাই, কইতে লজ্জাও লাগে। কিতা কও, সমস্যা নাই, কও কিতা। আমার ছোট বইন ওটা কলেজো যায়, আর মাঝে মধ্যে কয় ওই সুলতানে বুলে রাস্তাত তাইরে ডিস্টার্ব করে। কিতা কইলায়? আমার ভাই তো ইরকম নায়, ইখান বিশ্বাস করার কথা নায়। তুমার বইনে হয়তো কুনু জাগাত ভুল করছে, দেখো। কথা কিন্তু হাছাউ, কিন্তু তুমি একটু যাচাই করিয়া দেখো, কারণ তুমার ভাই তো, আমি আর তো কুনতা কইতাম না। আচ্ছা, আমি ফুল চাচার লগে বুঝমু নি বিষয়টা লইয়া। উঠো, যাইগি। আচ্ছা। আসসালামু আলাইকুম। চাচা, ভালা আছইন নি বা? ওয়ালাইকুম আসসালাম। কিতা বেটা? কিতা কররায় রে পুত, ভালা আছো নি? ও চাচা, ভালা আছি রে বা। তুমি ভালা আছো নি? অয় রে পুত, ভালা আছি। আল্লায় রাখছইন। বেমার আজারর দিন, যার অত কুনু সুরত ঠেলাই টুলাইয়া। আচ্ছা রে পুত, যাও, আল্লায় তুমারে ভালা রাখউক। আচ্ছা, যাই। আসসালামু আলাইকুম। ফুয়া গুতায় আইতে যাইতে সালাম দে। বড় ভালা ফুয়া গুতা, বড় ভালা ফুয়া গুতা। ইলা এখন কয়জনে সালাম দে? লতা উতা দেখি যাই গেছা, পাইওই নি। না, এখন লতাও নাই, লতাও নাই। চাচা বাড়িত নি, ও চাচা? ওই বেটি ভাই, ও, বাড়িত আছি। ওই বেটি মাই, অউ লতা তুলাত লাগছি, ঘরো কুন্তা নাই। কই যাই গেছা লতা তুলিয়া নি, নিয়া খাইমু। ও বেটি মাই, হঠাৎ করি চাচার কথা মনো পড়লো। একটু আগে বেটি তোর ভাইরে নু পাইলাম, অবায় গেছে। বড় ভালা লাগছে বেটি, বড় ভালা লাগছে। আচ্ছা চাচা, অখন অইছে কিতা? আইছলাম তুমার কাছে দরকারে। জীবনে কইলো রাস্তাত পাইয়া, সুলতানে বলে তার বইনরে ফট করিয়া বলে ডিস্টার্ব করে। অখন কিতা করতাম কইছে না, আমার মাথায় কুনু কুলার না। আমার ভাই তো ইলা নায়, কিন্তু জীবনে যে কইলো, অখন কিতা কইতাম কইছে। ই কিতা কস বেটি? তোর ভাই গুতা তো বড় ভালা মানুষ, আইতে যাইতে সালাম দে। আচ্ছা, যেহেতু জীবনে কইছে, বুঝা যার না মানষর গতিমতি। ওই আয়, চাচায় কই একটা, কান বাড়া। বুঝছস তো? চল, ফুল মিয়ার আত থাকি কেউ রিয়াই পাইতা না, কেউ রিয়াই পাইতা না। হ্যাঁ, কেউ রিয়াই পাইতা না। জানে হুসেন, পাখি উকি নাই নি বে? দেখি না দেখি। ও, একটু সময় দেও, ও। মাতস না দেখি। ভাই, ও নু আইরা দেছে। কে? ও, বউ সময় অইছে না নি? তো লাগের বে পরিচিত অইতো। আমরা কলেজর মনে হয়। ওই, আউক দে না দেখি। দেখি নি? পাখি তো না খাইলে ধান মরে না, ভালা লাগে না। আরে মামা, সেই তো জোশ লাগতেছে। সুন্দরী চলেছে একা পথে, সুন্দরী চলেছে একা পথে। আরে, মেঘ না চাইতেও বৃষ্টি দেখিবে। বুঝলাম না, কপাল খুলি গেছে, খুলি গেছে। কিতা? বুঝেন। বগুতারে বড় ভালা জানতাম, বড় ভালা জানতাম। এখন তুমার ভাইগুরে কিতা করতায় তুমি করো। আফা, আমারে মাফ করি দিলাও গো আফা। আমি পরার ফুরিন্তর লগে করতে করতে ইভটিজিং, এখন নিজর ঘরো ইভটিজিং করাত লাগি গেছলাম। আমার ভুল অই গেছে রে গো আফা। আমি আর জীবনে ইতা করতাম না, আইজ থাকি আমি কথা দিলাম তুমারে। আল্লাহকে ওয়াস্তে আমারে মাফ করি দিলাও রে গো। আচ্ছা, উঠ। এখন বুঝছো নি বেটা? এখন বুঝছো নি? ইজ্জত লইয়া টানাটানি করিও না রে পুত, ইজ্জত লইয়া টানাটানি করিও না। দেখিও একবার চিন্তা করি, নিজর ঘরো মা বইন আছইন, নিজর ঘরো মা বইন আছইন। তুমি বাইরা ফুরিন্তরে ইভটিজিং করো, বাইরা ফুরিন্তর লগে তুমি চাইও ই কাম করবায়। সব সময় ভালা অওয়ার চেষ্টা করিও। মা জাত, নারী জাত, বুঝছো নি কিতা কইছি? যে ইভটিজিংটা করছো, একবার তুমি চিন্তা করিও। অউ মার গর্ভ থাকি তুমি জন্মগ্রহণ করছো, জন্মগ্রহণ করছো। তুমারে কিতা বুঝাইতাম বেটা, তুমারে কিতা বুঝাইতাম? কও চাইন, তুমি তো এখন বুঝদার পুয়া। তুমারে যুদি এখন আমরা বুঝানিত যাই, বুঝিও রে পুত, বুঝিয়া চলিও। আমরা সব সময় পুয়া ভাতিজাইন ভালা অইয়া চলউক, অকটাউ চাই। ইভটিজিং মুক্ত বাংলাদেশ অইতো, ইভটিজিং মুক্ত দেশ অইতো, ইভটিজিং মুক্ত গাঁও অইতো, ইভটিজিং মুক্ত শহর অইতো। আর আপনারার উদ্দেশ্যে কইরাম, সুন্দর অইয়া চলবা, ইভটিজিং মুক্ত বাংলাদেশ করউক্কা। আমাদের পরিবেশনা যদি ভালো লাগে, তাহলে অবশ্যই like, comment, share করুন, সাবস্ক্রাইব করে পাশেই থাকুন। আর হ্যাঁ, বেল আইকনে ক্লিক করতে একদম ভুলবেন না।